후. 들이마시고 내쉬고 다리 쭉 뻗으시게. 안 펴져요. 아니까. 복부 관리 해드릴게요. 네. 후. 괜찮으세요? 여기가 이렇게 바지 좀 이렇게 밑에 쭉쭉 당겨주시면.
뱃살 빠지는 거예요? 예, 뱃살 지방 분해가 잘 되죠. 근데 뱃살 뺄 게 없잖아요. 술을 많이 먹어서 내장 식은게 아니고. 후. 후. 들이마시고 내쉬고 들이마시고 내쉬고 5번만 더 할게요. 다리 쭉 뻗으실게요. 안 펴져요. 그러니까. 크게 한번 들이마시고 후.
모양새가. 수고하셨습니다. 물 좀 많이 드시면 될 것 같아요. 네, 감사합니다. 많이 아프지 않으셨어요? 복부는 괜찮았어요. 아 그래요? 근데 이거 꽉 누를 때 그때 빼고는 근데 아프더라고요. 나중에 TV 구독과 좋아요, 알람 설정 눌러주세요. 감사합니다.